মুনসার। নবী অলর বিবি একজন একজনরে হদ্দে, খাতুনে জন্নত, আল্লাহর মাহবুবর বেটি, ইন কি গরদ্দে? আদম আলাইহিস সালামর বিবি মা হাওয়া আলাইহিস সালামে হদ্দে, ও নবীর বিবি অল, শুনো, শুনো, শুনো। হালিয়া এন্দি কিয়ামত সুগরা অইবো, এন্দি হাশরর মাঠ কায়েম অইবো। নিজর কলিজার টুকরা লখত জিগর হযরতে হুসাইন ঘুড়ার উত্তুন ফরিয়েরে হষ্ট ফাইবো দে, ফাতর বেয়াগ্গুন খোঁচাই ফেলাদ্দে। আল্লাহ। হদে, ইতারা ইন হর, আঁই আঁর মারে সমস্ত নবীর বিবি বেয়াগ্গুনরে দেক্কি, খালি বেয়াগ্গুনে আঁরে দেহা দিয়ে, বেয়াগ্গুনর আল্লাহ সালাম কালাম। সুবহানাল্লাহ। তই আঁই ডাক দিলাম, ও আমি অনে এহন আগাগোড়া কালা বোরকা জাবাই আইস্যো দে অনে এহন এই গভীর রাতিয়া ফরিচয় ফাইয়ুম না। হদে আস্তে গরি থিয়াই গিয়ে গই। চেহারাত্তুন ফর্দা উল্ডাইয়েরে দুনো চকুর ফানি or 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 ফরদ্দে, সিনা ভরি যার। আইয়ো ফুত, ও হুসাইন, আইয়ো। আঁই তোঁয়ার মা ফাতেমা আইস্যি দে মদিনা শরীফত্তুন। ও ফুত, বরদাস্ত গরি ন ফাইজ্জুম দে। তুঁই এক্কিনি গরি হাঁদিলে রসুল মিম্বরত্তুন নামি আইস্তো। রসুলে জুমার নামাজর মিম্বরত্তুন নামি আইস্তো। তোঁয়ারে বুকুত লইয়েরে, মিম্বরত চড়িয়েরে, উম্মতরে বুঝাইতো দে, من أحب الحسين فقد أحبني। ইন বুঝাইতো, তুঁই কাঁদন্নান নবীয়ে হনো সমত বরদাস্ত গরি ন ফাইত্তো। আজিয়া হালিয়া তুঁই এতিন দুঃখ দুঃখ দে, ফাত্তরত গরি হাইবা দে, মদিনা শরীফ আঁর আব্বাজানে কেনগরি সইজ্য গরিবো? এতাল্লাই আঁই ফাতর বেয়াগ্গুন খোঁচাইতাম আইস্যি দে। বড় গরি হও, সুবহানাল্লাহ। আল্লাহ। আয় হায়। মায়ে ফুতে দেহইন। হদে আঁর মা মাটিয়ান ফরিষ্কার গরি গিয়ে দে হালিয়া রাতি। এন হইতে বলে ঠাস গরি সিমর হুজুরর বুকুত্তুন নামি গিয়ে। নামি গিয়ে হুজুর, সিমর। হুজুর বলে আস্তে গরি ফলট মাইজ্জে। ফলট মারি মাত্তর এনে আত মারেদ্দে বালুত, মরুভূমির বালুত। রক্তর লয় মিয়াই মিয়াই তায়াম্মুম গরের হুজুরে, বড় গরি হও সুবহানাল্লাহ। তায়াম্মুম গরের, তায়াম্মুম গরিয়েরে হুজুরে বলে সাজিদাত গিয়ে গই, নিয়ত বাঁধি নামাজ ফরদ্দে, শোয়াত তাই। উডিবার ক্ষমতা নাই, বল গিয়ে গই দে, উডিবার ক্ষমতা নাই, শোয়াত তাই। আল্লাহু আকবার। ফইল্লা রাকাত ফরি ফেলাইল, দুই সজিদা দি ফেলাইল। আরেক রাকাত ফরিবাল্লাই এক সজিদা দিয়ে, আর উগ্গা সজিদা দিবাল্লাই কল্লা তোলদ্দে। এন টাইমত এজিদি অলে হদ্দে, আরে, হুসাইনে তো নমাজ শেষ গরি ফেলা। নমাজ শেষ অই গেলে, হুসাইন উডি গেলে, 22,000 বেয়াগ্গুনরে তলোয়ারত লই ফেলাইবো নমাজর বরকতে। সুতরাং হুসাইনরে, ও খলি বিন এজিদ, তুই দুঁর দেছ না, কল্লার উদ্দি চিবি ধরছ না, গর্দনার উদ্দি। ওরে, ইবে তো ফাইত্তো ন, সিমরে ফাইত্তো ন, সিমররে কি ফানি ফরা খাবাইয়ে, উইট্টে দে এই জাগাত নামি গেইয়ে। তুই যাইয়েরে গর্দনর উদ্দি চিবি ধরছ না হইতে, খলি বিন এজিদ গর্দন শরীফর উদ্দি তলোয়ার বাঁক গরি ধরিয়েরে, যেত্তে এডিক্কে ফোঁসা শুরু গইল্লো, হুসাইনে চাইট্টার উডি যাইবাল্লাই। আল্লাহর নবী গুজরে কাঁদি উইট্টে, ও اللهم آت الحسين صبرا وأجرا، اللهم آت الحسين صبرا وأجرا। আল্লাহ, আঁর হুসাইনর হষ্ট আর সইজ্য গরি ন ফারিদ্দে। আঁর হুসাইন এই মাত্র ইসলামরে জিন্দা গরি ফেলাইবো। কিয়ামত ফইজ্জন্ত হুসাইনর রক্ত দিয়েরে ইসলামরে মজবুত গরি ফেলাইবো। আল্লাহ, তুই এক্কিনি সবর গরিবার ক্ষমতা দে, বড় গরি হও, সুবহানাল্লাহ। আল্লাহ। আল্লাহ। সইজ্য গরি ন ফারে সূর্য। সূর্যরে বলে গন্নাই দিতে। অমাবস্যার, অমাবস্যার আছে। চান মোবারকরে যখন টুকরা গরি ফেলায়, তখনও নবী হাজির। আল্লাহ, আল্লাহ, তোর নবীরে সাক্ষী গরি হই দে। আঁই তো চাইর রাকাত নামাজ, চাইরগো সইদা দি ন ফাইল্লাম। দুই রাকাত নামাজ ফুরা গরি ন ফাইল্লাম। আল্লাহ রে, আর উগ্গা সজিদা তো বাকি রই গেল। আঁই ইবে হত্তে দিতাম? আল্লাহ, হতা হঅর দিয়া শাহাদতর ফরে, আল্লাহ, তুই আঁরে কিয়ামতর ময়দান কায়েম অইলে বেগ্গুনত্তুন হিসাব কিতাব লবি। আল্লাহ, তুঁই আঁত্তুন হিসাব লইবার আগে, আগে খাজা সইয়দে হই দিবাল্লাই সুযোগ দিবা আল্লাহ। আঁই এই খাজা সইয়দে কিয়ামতর মাঠত দিয়েরে দুই রাকাত নামাজ পূর্ণ গইজ্জুম। এবং তুই যদি আঁরে সজিদা গরিবার সুযোগ দস, আঁই সজিদাত্তুন উইট্টাম ন, যতক্ষণ আঁর নানার উম্মত অলরে ফারগারা ন গরিস। আঁর নানার উম্মত অলরে যতক্ষণ তুই ফারগারা ন দস, এতক্ষণ সজিদাত্তুন উইট্টাম ন। আয় হায়। এডিল্লা হোসাইন। যেবা আজি আঁরা গাউসে পাকরে মহব্বত গরি, লক্ষ লক্ষ গরু মইষ জরাই। হযরত খাজা গরিব নওয়াজরে মহব্বত গরি, লক্ষ লক্ষ গরু মইষ জরাই। হযরত কেবলা আহমদুল্লাহ মাইজভান্ডারীরে মহব্বত গরি, লক্ষ লক্ষ গরু মইষ জরাই। হুজুর আল্লামা তৈয়ব শাহ হুজুররে মহব্বত গরি, শাহেনশাহে শ্রীকোটরে মহব্বত গরি, 12 অলিরে মহব্বত গরি। কিন্তু যখন ইমাম হোসাইনর ওরস আইয়ে, তখন গরু মইষ দইন ন ফাই, 2-4 হাজার টিয়া দইন ন ফাই। তাহলে সাম্মদি অইতে এলাকাবাসীরে আঁই অনুরোধ গরি, মজবুত গরিয়েরে ইমাম হোসাইনর শহীদি কারবালা গরিবেন, এইয়ান গরিবেন। আরগিন গরি ন ফাইল্লে আস্তে ধীরে গইজ্জুন, এইয়ান গরিবেন। ইয়ান গইল্লে নবী খুশি। ফোয়ার আতত কেলা দিলে বুড়োর মন ফাক। বড় গরি হঅ সুবহানাল্লাহ। সালাতুন ইয়া। আইয়ুন, আঁই কি হইতাম চাইলাম? আল্লাহু আকবার। ইমাম হোসাইনরে যখন শহীদ গরি ফেলাইল, তখন বলে, মাতারাতিস সামা, আসমানত্তুন বৃষ্টি শুরু অইল। আসমানর বৃষ্টি অদ্দে কুম কুম গরম, কুম কুম গরম, কুম কুম গরম। সৈন্য অল যে যিত আছে থিয়াই রইয়ে, হাজার হাজার সৈন্য বেগ্গুন থিয়াই রইয়ে। এড়ে এড়ে ভিজির দে, তারার তখন ঠান্ডা অনুভব ন। 3 দিন 3 রাইত ফরে, একটানা 3 দিন 3 রাইত বৃষ্টি অইয়ে হর কিতাবত। ফরে, আতিক্কা অনর এই দলফ দিয়র মানুষ দেহা যার। দেহা যার দে বেগ্গুন রক্তে লাল। বাড্ডদি থালা আছিল they in রক্ত ফুরি গিয়ে। বালটি টালটি কে থাকিলি, ইন রক্ত ফুরি গিয়ে। হোন্দা হান্দা বেগ্গুন রক্ত ফুরি গিয়ে। প্রচুর বৃষ্টি অইয়ে আসমানত্তুন। বেগ্গিন বলে রক্তর বৃষ্টি, বড় গরি হঅ সুবহানাল্লাহ। রক্তর বৃষ্টি বেগ্গিন। তখন এই রক্তর বৃষ্টি, এর ফাঁকর ভিতর দি এই রক্তর বৃষ্টি অইয়ে দে আসমানত্তুন, গোটা আসমান বলে লাল অই গিয়ে। অর্থাৎ চোগুর মইধ্যে রক্ত নামিলে যেডিল্লা ফুরো চোগ লাল অই যাগই, এডিল্লা আসমান লাল অই গিয়ে। এই আসমান বলে ফরিষ্কার অতে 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 বরাবর 40 দিন লাইগ্যে দে আসমান ইয়ান ফরিষ্কার অইতে, লালত্তুন সাদা অইতে। তখন লালি ওই ফসিন্দ হোনত যাইয়েরে তে থাইক্যে। ইয়ান বলে আর ন যায়, সাফ নয়। বড় বড় মুহাদ্দিসিন মুফাক্কিরিন অলে হদ্দে, এ আসমানে শোক ফালন গরেদ্দে ইমাম হুসাইনল্লাই। ফত্যেক দিন সূর্য ডুবিলে লালি মারিবো, এ লালি কিয়ামত ফইয্যন্ত মারিবো। ইমাম হুসাইনর শোক ফালন গরিবো আসমানে। এ লালি ইয়ানর নাম দিয়ে দে শরীয়তর মইধ্যে শফকে আহমর। হদ্দে ইয়ান দিয়েরে মগরিবর নামাজর টাইমত বুঝিত ফারিবা। লালি যেত্তে গেইয়ে গই সাদা অই গেইয়ে, মগরিবর টাইমও শেষ অই গেইয়ে। একদিক দিয়ে শরীয়ত, আর একদিক দিয়েরে ইমাম হুসাইনর শোক ফালন গরের আসমানে। বড় গরি হঅ সুবহানাল্লাহ। হায় হায়, এত বড় বেদরী ঘটনা, এত বড় দর্দনাক, হৃদয় বিদারক ঘটনা পৃথিবীত আর নাই, একমাত্র ইমাম হুসাইন। বড় গরি হঅ সুবহানাল্লাহ। এজিদি সৈন্য অল গোল গরি থিয়াই থাকে। সৈয়দা জয়নব, সৈয়দা জয়নব আতিক্কা বুগুত্তুন হযরতে অনর সকিনারে বুগুত্তুন রাখি দিয়ে। হে এজিদি সৈন্য অল, সরি যা, সরি যা। আঁর মনে হদ্দে আঁর ভাই দুনিয়াত নাই। আঁর ভাই হুসাইন যদি দুনিয়াত বাঁচি থাইকতো, তোরা এডিল্লা গরি গোল গরি থিয়াইবাল্লাই সুযোগ ন ফাতি। একমাত্র তোরা থিয়াই গেইয়স দে, আঁর ভাইয়রে বিদায় গরি দিয়স দে ফাল্লা। এন হইয়েরে সৈন্য দলর মাঝদি যেত্তে ভিতরে গলইয়ে, দেখেদ্দে হুসাইন আলাইহিস সালামর সের মোবারক টুকরো অই ফরি রইয়ে। বাক গরি ভাইয়রে বুগুত লই হু হু হাঁদের দে জয়নবে, ও হুসাইন, আজিয়া এজিদি অলর আশা ফুরন গরি ফেলাইয়্যে। কিন্তু তুঁই তো আঁর নানাজানর চেহারারে উজ্জ্বল গরি দিয়ো ভাইরে। কিয়ামতর মাঠত যেত্তে 1 নম্বর কোরবানি দাতার ফুরস্কার লইবার লাই নবী অলরে ডাকিবো, এ সমত আঁর নানা যাইবো দে। ইব্রাহিম খলিল আলাইহিস সালাম 1 নম্বর ফুরস্কার ফাইতো ন, যেহেতু ইব্রাহিম খলিল আলাইহিস সালামর ফুতরে জবে গরি ন দে, বদইল্যা দি ফেলাইয়্যে। আঁর নানার আওলাদরে ডাইরেক্ট শহীদ গরি ফেলাইয়্যে দে। এতল্লাই হুসাইনও শাহাদাতর ফুরস্কার নানাজানে কবুল গরিবো দে হালিয়া। বড় গরি হঅ, সুবহানাল্লাহ। হালিয়া, হালিয়া আঁর নানাজান ফুরস্কার 1 নম্বর গরিবো। কিয়ামত ফইয্যন্ত আঁর নানাজানর আওলাদর রক্ত দি ইসলাম জিন্দা অইয়্যে। ইয়ান আঁর নানাজানে ফখর গরি হইত ফারিবো। বড় গরি হঅ, সুবহানাল্লাহ। আ ভাইজান, আঁরাও কিয়ামতর মাঠত ফরিচয় দিয়ুম দে ইমাম হুসাইনর ছোড বইন সৈয়দুশ শুহাদা। আঁর আম্মাজানে ফরিচয় দিবো দে সৈয়দুশ শুহাদা ইমাম হুসাইনর আম্মাজান। আঁর আব্বাজানে ফরিচয় দিবো দে সৈয়দুশ শুহাদা ইমাম হুসাইনর আব্বাজান। আঁর ভাই ইমাম হাসানে ফরিচয় দিবো দে সৈয়দুশ শুহাদা ইমাম হুসাইনর বড় ভাই। আঁর গুষ্টি উদ্দো অনরে লইয়েরে ফখর গইজ্জুম দে, বড় গরি হঅ, সুবহানাল্লাহ। ইন হই হইয়েরে, সের মোবারক লইয়েরে বলে গরি খার। এন টাইমত রসুলে পাকর বিবি উম্মে সালামা বেগ্গুন এন্তেকাল অই গিয়্যে, এই উগ্গা মাত্র বাঁচি আছে। উম্মে সালামা ইবা বলে দেবালর লয় এলান দি পেরেশানি গরের দে। এন টাইমত চোগুর মইধ্যে ঘুম আই গিয়্যে গই। ঘুমর মইধ্যে দেখের দে রসুলে পাক হাঁদের দে, জার জার গরিয়েরে, বেড়া বেড়া হাঁদের দে, আঁর নবীয়ে চোগুর ফানি অনর সিনা ভরি যার, দাড়ি মোবারক লাল অই গিয়্যে গই, চেহারা লাল অই গিয়্যে গই, ফুড়িয়ার দে মেডি মিয়ে গিয়্যে গই। তহন ইবা মেশকাতর হাদিস, মানাকিবে আহলে বাইত। ইয়া রাসূলুল্লাহ, অবু অনর এই অবস্থা কা? অনে এনগরি কাইন্দে কা লাইগ্গন হন না। তো হুজুরে জোয়াব দের দে, "شهدت قتل الحسين آنفا।" বিবি রে বিবি, এই মাত্র, এই মাত্র আঁর হইলজার টুরা নাতিরে শহীদ গরি দিয়ে দে ময়দানে কারবালাত। আঁই এডে উপস্থিত আছিলাম, شهدت, আঁই এডে উপস্থিত আছিলাম। আঁই আঁর নানার সের মোবারক লইয়েরে গইর খাইলাম। আঁর ফরে জয়নবে গইর খার দে, 3 দিন ফরে যখন শহীদ গরি দিয়ে হুসাইনরে, তখন আঁর নানাজানর সের মোবারক লইয়েরে আঁই রসুলে গইর খাই দে। আঁই গইর খাই দে, আঁর নানাজানর রক্ত দিয়েরে আঁর নাতির, আঁর দাড়ি মোবারক লাল অই গিয়ে দে, আঁর চেহারা লাল অই গিয়ে দে, ফুড়ি অদ্দে মেডি মিয়ে গিয়ে দে। মেশকাতর হাদিস, شهدت قتل الحسين آنفا। বড় গরি হঅ, সুবহানাল্লাহ। আবাজান, চাইলা হঅ তো, এই হাদিস ইন আঁরা ফরি দি না? আর যারা মেশকাত ফরে আরা বছর, এ বছর রোজাত্তুন এ বছর রোজা ফইয্যন্ত, বছর টিয়া বাড়ি ঘর ফইয্যন্ত ন যায় বাঁধু, ইউনে ইন ন ফরে, হইনে তো হনোদিন কেউ ন হই। খালি নোয়াজর এলম ফাইয়্যে দে না জীবনত। খালি নোয়াজ। নোয়াজ এক্কান এবাদত। নোয়াজর আগে ইমান অইয়ে দে বড় এবাদত। হন, ইমান অইয়ে দে? বেইমানে নোয়াজ ফরিবো না, রোজা রাখিবো না, হজ গরিবো না। হ্যাঁ, নোয়াজ ইয়ান 1 নম্বর এবাদত দে ন, নোয়াজ ইয়ান অস্তা এবাদত। ইয়ান বেগ্গুনে ফরিত ফারিবো। অনে জাকাত বেগ্গুনে দিত ফারিবো না? কেন ফারিবো? তাইলে না দিবো। ন তাইলে করতো। হজ বেগ্গুনে গরিত ফারিবো না? তাইলে না ফারিবো। নইলে ফারিবো না? কিন্তু নমাজ বেগ্গুনে গরিত ফারিবো। অস্তা। অস্তা এবাদত দে ইয়ানর গুরুত্ব কেন বেশি? ইউনো এক নোয়াজ ফাইয়্যে ওয়াবি অলে। নোয়াজ ফাইয়্যে, নোয়াজ ফরা, খালি নোয়াজ ফরা, তিন আরো ফজর লত বিরক্ত গরের দে। মাসালা, হুজুর, দাঁত বেগ্গুন ফরি গিয়ে, এহন দাঁত বাঁধাইলে ইবে নোয়াজ ফরিবো না? আঁই হইদ্দে দাঁত বাঁধাইলে নোয়াজ ফরিলে ন অইবো, তোরা হন শরীয়ত হইয়্যে? ওডা। দাঁত ইয়ান ইবার আরামর লাই ইবে বাঁধাই দের, ফরি গিয়ে যে তা আরামর লাই বাঁধাই দের। হ্যাঁ, সারা উদ্দে যদি গাঁথি দে, ইবে হোঁয়াই এর কিনি কুলি গলি ফেলাইলে ফরিষ্কার। আর আরা গরি যদি টোপ বাঁধি দে, ইবে ফরিষ্কার গরার দরকার নাই। তে এই কি অইয়ে দে? চাইদে আরোগ্য ধরে, আরোগ্য ধরে। ওমা, ইতে তার সমর মূল্য ন দের। তারপর যে একবারে গাট্টি কুল্লি, এনে খাড়ি দিয়ে। সালাতুন ইয়া। এতল্লাই ইউনুত্তু শুধু নমাজর হতা ফাইবা নি, কিন্তু নমাজর তো ইতারা নাই। শুক্রবাইজ্যা খুতবাত এডে লেখের দে, ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার। কেউ যদি নমাজ ফরে, আল্লাহ তারে ফাহশাতত্তুন বাঁচায়, ব্যভিচারত্তুন বাঁচায়, জেনা চুরিত্তুন বাঁচায়। কিন্তু ওয়াবি অলরে নমাজে ন বাঁচায়। ওয়াবি অলরে নমাজে, নমাজও ফরে, বাট বিডাইল্লে বেগিন, মসজিদর টিঁয়া নি বিল্ডিং বাঁধে, মাদ্রাসার টিঁয়া নিয়েরে জমিন কিনে। কেন? রাইত বিয়াইল্লে মাইনষর কোমলমতি শিশু ধরি বদমাশি গরে। হডে যাগই তোরার নমাজ, আঁই আশ্চর্য অইলাম দে। এডা চাই জীবনে সুন্নি মাদ্রাসাত্তুন এডইল্যা এক্কান ঘটনা হঅ। খামাখা হনো তোরার ডইল্যা বদবখত সুন্নি মাদ্রাসাত গেলে তোরা বন্যায় উঠাবি দুই একজন। নইলে সুন্নি অলরে আল্লাহ হেফাজত গরে। কিয়া? সুন্নি অল ইমানদার। হঅ না বা, সুন্নি অল ইমানদাররে আল্লাহ হেফাজত গরে। ইমানদারর নামাজ আল্লাহ কবুল গরে, রোজা কবুল গরে, হজ যাকাত কবুল গরে। তোরার কিন্তু কবুল ন অইবো, যেহেতু তোরার ভিতরে ইমান নাই। আজি পর্যন্ত সারা জিন্দেগি তোরা নবী বিরোধী, নবী বিরোধী, অলি বিরোধী, তোরা ওরস ফাতিহা বিরোধী। আল্লাহ পাক আঁরারে ইন বেয়াগ্গিন বুঝিবার লাই তৌফিক দান গরো। বড় সুখবর, আঁরার মসজিদে দেইক্যো, চারগো এসি লাগাইয়ে। এই কত বড় বড়, 20 টনা ঠান্ডা। আগামী শুক্রবারত্তুন উদ্বোধন অইবো। আজি লাইন দিন ন ফারে। তবে আগামী শুক্রবার অইতে 2-4 টিঁয়া বাড়াই দিবে। নইলে 20 টনার খরচ ইন দিম হত্তুন? 5 টিঁয়া দিবে দে, 10 টিঁয়া দিবে। পকেটত্তুন 10 টিঁয়া দিবে দে, এডে আইয়েরে খালি কুন ঠান্ডা খাইবে দে। এতাল্লাই এই খরচ অইবো, বাড়ি আইফান। আইদ্দে শুক্রবার ইয়ান চিন্তা গরা ফরিবো। কি হন যে? আল্লাহ ইন বড় উত্তম দান হিসাবে কবুল গরিয়েরে, সদকায়ে জারিয়া হিসাবে কবরর মাঝে বেশা বেশি শান্তি রাখিবো। আমিন হঅ। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।